অগু অইলো গিয়া আপনার অস্ট্রেলিয়া, আর অগু অইলো গিয়া নেপালি। কিরকম অইবো দুইটা গরুর ওজন? অগুর অইবো গিয়া আপনার 17 মণ অইবো। 17 মণ, আর পরে এটা? আর অগুর অইবো 10 মণ। 10 মণ। 10 মণ। দুইটাই আপনার? দুইটা। কিরকম দাম চাইতেছেন? অগু অইলো আপনার 5.5 লাখ, আর অগু অইলো 3.5 লাখ। 3.5 লাখ টাকা। দাম দর অইছে নি? ক্রেতা আছে নি? দাম দর অর তো ইটা যে মানে যার যেলা মনে চায় ওলা কর। বুঝছেন, অগু অইছে গিয়া আপনার 4 পর্যন্ত অইছে, আর অগু অইছে 2.5 লাখ অইছে। এটা কত অইলে বিক্রি করবেন? অগু একবারে 4.5 লাখ অইলে দিলে। 4.5 লাখ অইলে অস্ট্রেলিয়ান যেটা এটা? অয়, আর অগু দিলে মানে 3 লাখ অইলে দিলে। 3 লাখ অইলে দিলে। একটু কাস্টমার কম লাগে না কিতা বাজারো? ও, কাস্টমার কম বাজারো দেখা যায় তো। কম কেনে মনে হয় বইন্যার কারণে মনে হয় মানুষ আইতে পারে না, বা মেঘ বৃষ্টির কারণে আইতে পারে না মানুষ। ও, নিজর পালা আমরা ইতা করি। এই যে এই গরুটা আমরা দাম চাইছি মনে করো 380, কিন্তু এটা বিক্রি করে দিয়েছি 330। 330। এই গরুটা। এটার দাম চাচ্ছি 350। একই সেম গরু, একই রকম। মনে করো যে এই গরুটা 350 টাকা দাম, এখন দেখা যাচ্ছে কাস্টমারের চয়েস অনুসারে নেওয়া বা বেচা কেনা। এইটা আছে মনে করো 3 লাখ 20। এই গরুটা আছে মনে করো 3 লাখ 10। এই গরুটা আছে মনে করো 280। এইটা আছে মনে করো 270। এই তো এই জাতের গরুই সব আমার কাছে এরকম কোয়ালিটি। আমার এখানে যা গরু আছে এইগুলা 200-র নিচে নাই। 2 লাখের নিচে। আমার গরুগুলা দেশি গরু। বাজার জমবো, জমজমাট অইবো বাজার। ওই যে মানষে কয় না, আমর তলে আমর দাম, ইটা আমর বাজার। এই জায়গা তনে তো সব বাজার উচিত অইছে। এই বাজার জমবো বেশি। বেচা কিনা অইছে। খুব কম মনে হয়। খুব কম। মনে করো, যেদিন বেচতাম পাঁচটা, এদিন বেচছি তিনটা, অইলো আর কি। দাম তো আছে, ইটা 90 অইলে বেচা যাইবো। কোনটা একটু দেখা, দুইটা দুইটা কইবেন ভাই। ইটা 90 অইলে বেচা যাইবো। আরটা 95 অইলে বেচা যাইবো। ইটা 1 লাখ অইলে বেচা যাইবো। ইগুলা মনে করো 90 অইলে বেচা যাইবো। ইটাও মনে করো 1 লাখর উপরে, 1 লাখ 10 বেচা লাগবো। ইগু 1 লাখ 15 বেচা লাগবো। ইগু 1 লাখ 20। ইগু অইলো গিয়া 1 লাখ 25। ইগু অইলো গিয়া 1 লাখ 30। ইগু অইলো গিয়া 1 লাখ 35। 1 লাখ 40, 1 লাখ 40। ইগুলা অইলে বেচা যাইবো। বেচা যাইবো।